హాయ్ అండి. హాయ్ అందరూ ఎలా ఉన్నారు? బాగున్నారా? మేమైతే బాగున్నాము. 2025 నుంచి 26 లకి అయితే వెళ్ళిపోతున్నాము. ఇంతకుముందు ఏం జరిగినా గతం గత. ఇప్పుడైతే మంచి రోజులు రావాలందరికీ, నా సబ్స్క్రైబర్స్ అందరికీ హ్యాపీ న్యూ ఇయర్ అండి. ఈ ఇయర్ నుంచి అందరూ బాగుండాలి, అందులో మేము ఉండాలి. అందరికీ మంచి రోజులు రావాలండి. హ్యాపీ న్యూ ఇయర్. చిన్న కుటుంబం, చింతలేని కుటుంబం, చిన్న కేక్తో మీ ముందుకొచ్చా. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, మమ్మల్ని ఫాలో అవ్వండి. హ్యాపీ న్యూ ఇయర్ కన్నయ్యలు.